টেকা 16 লাখ দিমু, আর আইজো দেখি তোর বাড়িত রইবো খাইবো, আর তোরে মা আর তোর বউরে, তোর জামাইরে কিতা ডাকিবো? বাপ ডাকিবো আর প্র্যাকটিস করবো। আর এম্বাসিত গেলে তোরে মা ডাকিতো আর তোর জামাইরে বাপ ডাকিতো, প্র্যাকটিস কর তোর বাড়িত রাখিয়া, আও টেকা দিমু, আর তোরে আরো 16 লাখ দিমু, আর আমার অগুতারে নে। ইতা করতে করতে আমরার গাঁও কিতা অইছে? উজাড় অইগেছে। গাঁও কিতা অইছে? উজাড় অইগেছে। হায় রে হায়, আমার কান্দন আইছে রে, আমি মাতিছি না হিদিন, আমি জিম মারি বই রইছি। একবার কইছলাম, উঠিয়া কইলিতাম, বাদে কইলাম, না রে, ও তারার অত বড় একটা আয়োজন, যদি কুনু মানষে উল্টা বাটিল বুঝে। দুঃখ লাগলো আমারও কথা, যে আমার বৃহত্তর গঙ্গাদির একটা ফুয়া আমি দেখলাম না, একটা ফুয়া আমি পাইলাম না। কানো আমরা কিতা করিয়ার? যাই হোক, তো আমরার মাত করিয়া লড়িয়াই, আমরা কইছলাম থুড়া পরিবর্তন অইতো। ই পরিবর্তনটা কিতা দি অইতো? আর ওয়াজ কিতা দি অইতো? বুলে, ওয়াজ খালি কিসে অইতো? হ্যাঁ? হাছা কইতরায় নি? তে হুনো, আল্লাহ রাব্বুল আলামিনে কইছইন, "ফাযাক্কির বিল কুরআনি মান ইয়াখাফু ওয়াঈদ।" আমি আল্লাহর আযাব আর গজব, আমার যে অঙ্গীকার, এই সমস্তরে যেতায় ডরাইন, অতারে আমার কুরআন দি ওয়াজ করো, আমার কুরআন দি ওয়াজ করো, আমার কুরআন দি অতারে আমি আল্লাহর কথা স্মরণ করাইয়া দেও। ওয়াজ কিতা দি অইতো? ওয়াজর সিলেবাস কিতা অইতো? কিন্তু দুঃখজনক, আমরার দেশো ওয়াজর সিলেবাস থাকি কুরআন এখন অধিকাংশ ক্ষেত্রে বার অইয়া গেছে গিয়া। তাইলে আমরা ফিরিয়া আইতাম কিয়ত? এখন আইও না, কইছলাম আপনাইনতরে লইয়া মসজিদো হামাইতাম। সময় আমি ঘড়ি বাছাইয়া চাইয়া মাতিমু, আপনারা চিন্তা করইন না যেন, আমার স্বভাব বড় কঠিন। এখন আমরা কিতা করতাম? নমাজ পড়িতাম। সংক্ষেপে আইও, কিতা করতাম? নমাজ পড়িতে অইলে নমাজর উপকরণ যেগুলি, কিছু আগে প্রস্তুতি লাগে না নি? প্রস্তুতি লাগে। কিলা? বুলে, আগে আমরা পুন্না মিয়া সাবে আমরারে পড়াইছলা, তাইন যেলা জানইন অলা পড়াইছইন। বুলে, ভাই, আহকাম আরকাম 13 ফরজ, বাহির ছয় ফরজ, আর আন্দর সাত ফরজ, অলা পড়াইছইন না নি? অউ বাহিরও কইছইন, আন্দরও কইছইন মিয়া সাবে। ভিতর খানা তাইন বুঝবাইছইন না। তাইন যেলা কইছইন আমরা অলা, আলহামদুলিল্লাহ। তো পয়লা কিতা? বুলে, পয়লা বদন পাক। পয়লা কিতা কও? বদন পাক। অউ বদন শব্দটা ফার্সি। অউ মিয়া সাবে তো হিকিয়া আইছলা, অউ তাইন ফার্সিতে কইছইন, আমরারে পড়াইছইন, হিকিয়া মুখস্থ করছি ফার্সি। কিতা কইছইন? বদন, দুইটা শব্দ কইছইন, একটা বদন আর একটা পাক। এখন দেখো, এই কোরআনো বদন পাক আছে নি? يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم وأيديكم إلى المرافق وامسحوا برؤوسكم وأرجلكم إلى الكعبين. মুমিন, তুমি তো কিতা কায়েম করতায়? নমাজ নায় নি? এর আগে মুখ অখান ধও, আত দুইওখান ধও, মাথা মুছে করো, পাও দুইওখান ধও। কিয়ত আছে? মাতো। তাইলে আমরা অউ যে মিয়া সাবে দুই শব্দ কইলিছলা, কোরআনো তো বাক্কা লম্বা এক আয়াত নায় নি? শেষ নায়, আরো রইছে আয়াত। এই দুই কথা কওয়ার বাদে আল্লাহ রাব্বুল আলামিন এ চাইর কথা কওয়ার বাদে কইলা, "وإن كنتم جنبا فاطهروا।" আর এর তনে বড় কুনু অবস্থা যুদি অইযায়, যেখানে আমরার ভাষায় যে গোসল ফরজ অইযায় যেটা কারণে, ইতার কুনু এক কারণ যুদি তুমারে দেখা দিলায়, তে আমি আল্লাহর হুকুম অইলো এবলা গোসল করিয়া পাক অও, এবলা আর ই মুখ আর আত ধোয়া মাথা মুছে কাম অইতো নায়, এখন সারা শরীর ধোয়া পাক করা লাগবো। وإن كنتم مرضى أو على سفر أو جاء أحد منكم من الغائط أو لامستم النساء فلم تجدوا ماء فتيمموا صعيدا طيبا فامسحوا بوجوهكم وأيديكم. জোরে কও না একবার সুবহানাল্লাহ। রব্বুল আলামিনে ফরমাইলা, যুদি তুমি বেমার অও, খেয়াল করিও, যুদি তুমি বেমার অও, কিবা তো তুমি সফরো থাকো, এই নি? কিবা তো তুমার তানোর কেউ পেশাব পায়খানার প্রয়োজন আছিল, অখান করছে, কিবা তো তার বিবির লগে আছিল, অতা যে কুনু একটা অবস্থা করছে, করার বাদে পানি আছে, কিন্তু বেমারির কারণে পানি ব্যবহার করার সুযোগ নাই। অলা মারাত্মক অসুবিধা। কিবা তো পানির ব্যবস্থাই নাই, পানির ব্যবস্থাও নাই। কিবা তো পানি আছে, ই পানি দি যুদি তুমি গোসল করিলাও, তে একতিল বাদে মরুভূমিত পানির অভাবে তুমার জান যাইবার আশঙ্কা আছে। ইলা সামান্য ব্যতিক্রমধর্মী পরিবেশ যুদি অয়, তে তুমি এবলা কিতা করতায়? বলে, আমি আল্লাহ রব্বুল আলামিনে তুমারে হুকুম দিলাম, "ফাতায়াম্মামু সাঈদান তাইয়্যিবা।" তুমি পাক মাটির নিয়ত করো। কিওর নিয়ত করতায়? পাক মাটির নিয়ত করো। আর পাক মাটির নিয়ত করিয়া তুমার আত দিয়া পাক মাটির মাঝে একটা থাবা মারো, আর এর বাদে আতটা ঝাড়িয়া, "ফামসাহু বিউজুহিকুম ওয়া আইদিকুম।" এখন তুমি নিয়ত কিওর করতায়? পাক মাটির। আর মুখ আর আত পুছিতায়। অউ তুমি কিতা অইছো? নমাজর উবাইবার মতো যোগ্য পবিত্রতা তুমার হাসিল অইগেছে। ই কথাটা আমরা কিয়ত পাইছি? আমি জিগাই আপনারারে, এই কথাগুলি আমরারে, এই আমরার হকলর লাগি, বেটাইন আর বেটিন্তর হকলর লাগি জানা দরকার নি না? না, দরকার নায় নি? কিন্তু দুঃখজনক অইলো, আমরার দেশর ওয়াজ দেখলায় না আইজকাইল অইছে, ইখান দেখেছে গিয়া বেড়র বারা, যে কারণে ইতা হিকিবার সুযোগ আর আমরার মানষে এখন আর পাইন না। থুড়া আরো সামনে বাড়ি। মিয়া সাবে পড়াইছলা দুই শব্দ, মনো আছে নি? কিতা? একটা বদন আর একটা পাক। অউ দুই কথা মিয়া সাবে দুই লফজ দি কইছলা। এখন কোরআন বার করিয়া দেখা যায়, বাক্কা লম্বা দুই আয়াত। তো অউ দুইটা শব্দর ভিতরে অউ বাক্কা লম্বা আয়াতর কিতা অইছে? মর্ম হামাই গেছে। এরলাগি অউ মিয়া সাবর দুই কথায় আমার এক মসলা হিকা অইগেছে। এর বাদে কিতা মিয়া সাবে হিকাইছলা, মনো আছে নি? এর বাদে কইছলা কাপড়া পাক। মিয়া সাবে হিকাইছলা না নি? আমরার মিয়া সাবে যেলা কইছইন, বললা কইয়ার। কাপড়া পাক। আল্লাহ রব্বুল আলামিনে ফরমাইছইন, "ওয়া সিয়াবাকা ফাতাহহির, ওয়া সিয়াবাকা ফাতাহহির।" ও আল্লাহর বান্দা বান্দি, তুমি যে আমি আল্লাহর সামনে খাড়া অইতায়, এর আগে তুমার গায়ের ফিন্না যে কাপড় আছে, এই কাপড়গুলি তুমি নাপাকি থাকলে এটারে পাক বানাও। নাপাকিরে পাক বানাইতে অইলে কিতা লাগে? কও চাই। মাতো। পাক পানি লাগে। আলহামদুলিল্লাহ, আমার কিছুদিনর চিল্লানি কামো লাগের। অতদিন মানষে খালি কইতা পানি, এবলা কইন মানষে পাক পানি। আলহামদুলিল্লাহ, কারণ পানিয়ে অইতো নায়। কিতা লাগবো? পাক পানি লাগবো। অউ যে বন্দ আপনারা দেখছইন, আমি তো যেহেতু বরাবর দেখিয়ার, বৈশাখ মাইয়া দিন মেঘ দিছে, চৈত মাসো মেঘ দিছে, বৈশাখ মাসো মেঘ দিছে, আর ফাটা জমিন মেঘ পাইয়া লরম অইছে, আর গায়ে গায়ে সেফসেফা পানি অইছে, আর বইস লেটিছে যেমনে, আর লরম মাটি উপরে তনে হরিয়া গেছেগি, হরিয়া যাওয়ার বাদে এনে কিতা অইছে? গাত অইগেছেগি, আর অনো ফাটা বায় ছুইয়া ছুইয়া আইয়া পানি জমি গেছে। ইলা অয় না নি? অউ তো আমরার অউ অনো গেলেও পাই না নি? এবলা তান উয়া মা উঠিছে, কিতা করতা? নমাজ পড়িতা। উয়া মা উঠিছে, কিতা করতা? নমাজ পড়িতা। এবলা বালা পাক পানিত যাইতে অইলে তাইন হয় হুরুগাং গাইতা, আর না হিবায় গেলে বালিঙ্গাত যাইতা, না বান্দুবিল লামতা। তাইন আর অত যন্ত্রণা না করিয়া কইলা, "পানি তো আছে তো বসির, বুঝে লেটাত, অত উঠা পানি আরি।" আর অউ উঠান দিয়া তান যেতা করবার করিলাইছইন। অউ ইমাম সাবরে জিগাইন, দুইওজনরে জিগাউক্কা। অইছে নি? কেনে? বলে, "ই পরিমাণ পানি পাক নায়, ই পরিমাণ পানি পাক নায়।" তে যে পরিমাণ পানি পাক নায়, পানি তো, তে পানিয়ে কাম করছে নি আমারে? পারতো নায়। আমারে পবিত্র করতে অইলে হে কিতা অওয়া লাগবো? পাক করার ক্ষমতা তার থাকা লাগবো, পাক করার ক্ষমতা তার থাকা লাগবো। ই কথাটা আমরার জানা দরকার নি না? না? পাক ভাই, এখন আপনে পাকটা লাগবো, বলে যে পানি পাক, অউ পানি দি ধইলে পাক অয়। এর বাদে আরো খান আছে কিতা? বলে, মিয়া সাবে হিকাইছলা, দেলো আল্লাহ কইয়ার আমি। বলে, জায়নমাজ পাক। তে জায়নমাজ কিতা? বলে, নমাজর মানা অইলো নমাজর জাগা। নমাজর জাগা। নিশ্চিত যদি অইতে, ইনো কুনু নাপাকি নাই। গোবর, পেশাব পায়খানার কুনু সম্ভাবনা ইনো নাই। কইতো। আমার আল্লাহ রব্বুল আলামিনে কোরআনুল করিমে কইলিছইন, ই জাগাখান পাক অইতো দুই জিনিস থাকিয়া, একটা অইলো নাপাকে থাকি পাক অইতো, আর একটা অইলো এর মধ্যে যুদি কুনু ধরনের আপনার কিতা থাকে, মূর্তি মার্তির কুনতা থাকিয়া থাকে, তে এর তনে ই জাগা ইখান কিতা অইতো? পাক অইতো। والرجز فاهجر। এখন ওটা হকলতা ঠিকঠাক করলা, এখন আপনে কিতা করতা? قل كل يعمل على شاكلته। নিয়ত ছাড়া অইবো নি? তে কিতা করা লাগে? নিয়ত করা লাগে, নায় নি? তে ওটা নিয়ত করলা, তে নিয়ত করিয়া এবলা কিতা করতা? বুলে, এবলা নু খাড়া অওয়া লাগবো। وقوموا لله قانتين। কইবারে বিনয়ী অইয়া খাড়া অইতায়। ইনো ধমক ডান্ডা অইলে অইতো নায়, তুমার মাঝে বিনয় থাকতে অইবো। খাড়া অওয়ার বাদে কিতা করতায়? বুলে, খাড়া অওয়ার বাদে খালি খাড়া অইলে অইতো নায়, খাড়া কুন বায় অইতায়, ওখান একটা নির্দেশনা আছে কোরআনুল করিমো, এই নির্দেশনারে বুঝিয়া নেও। বুলে, কিতা নির্দেশনা? বুলে, কোরআনর নির্দেশনা অইলো, فول وجهك شطر المسجد الحرام। أينما تكونوا فولوا وجوهكم شطره। তুমি দুনিয়ার যে জাগাত থাকো না কেনে, মসজিদুল হারাম মুখা অইয়া তুমার নমাজ পড়া লাগবো। কুন মুখা? মসজিদুল হারাম মুখা অইয়া নমাজ পড়া লাগবো। কিন্তু একটা মসলায় তো আমরারে ফেস ফালাই দেয়। ফেস কিতা? বুলে, মসজিদুল হারামর ভিতরে আল্লার এক ঘর আছে। যতজনে দেখি আইছো, আত তুলো। তুলো না রে, হিদিন নু গিয়া ইলাই উড়াউড়ি, আত তুলো তে। ইশারা দিলাম। আল্লাহ, অতা আত খানাইন্তরে আরোকবার তা হনো নেও। আর যেতা আতে বাড়ছার, তুমি আল্লায় আশা ফুরাই দেও। দোয়াও করতায় নায়, নায় নি? করো না তো মোর কিতা। কইতায় পারতায় নায়, অউ আমিন যুদি আল্লায় গছিলেন, তে যাইবায় গিয়া, কইবার যাইবায় গি, আল্লায় গছিলে। হিনো ভিতরে হামানির বাদে মসজিদুল হারাম পড়ি গেলো খরে। নমাজ পড়িতে সময় মসজিদুল হারাম কানো থাকতো? আগে থাকতো। এলা ভিতরে হামাইলে তে মসজিদুল হারাম কানো পড়লো? খরে পড়ি গেলো, তে এবলা কিতা করতায়? বুলে, ইনো এবলা অইগেছে কিতা, ইনো ভিতরে হামানির বাদে এখন আর মসজিদুল হারামর কারবার রইছে না। এখন কিতা? বুলে, ভিতরে আছে আল্লার ঘর কাবাতুল মুশররফা। কিতা আছে? কাবাতুল মুশররফা। এখন ভিতরে হামাই যাও যুদি, তে এখন তুমি অউ কাবা অখান তুমার সামনে লইয়া নমাজ পড়তায়। আর বারা যাওগি যুদি, তে দুনিয়ার যেনউ যাও না কেনে, অউ মসজিদুল হারাম অখান তুমার কিতা থাকতো? সামনে থাকতো। তা অইলে অউ তুমার নমাজর একটা পয়েন্ট পাইলায়। আরম্ভ অইছে, খাড়া অইলায়। এবলা কিতা অইতো? বুলে, আমার আল্লাহ রব্বুল আলামিনে কোরআনুল করিমর ভিতরে আমরারে কইছইন, "وربك فكبر।" আমরার রব একজন বুলে আছইন, হাছা আছইন নি? আমরার রব কে? জুরে কও চাই। আমরার রব কে? অউ আল্লার নামে একটা তকবির দেও। ই ওয়াজর মেসাবর নারায়ে তকবির নায়। মুসলমানে আল্লাহু আকবার কইতায় কুন সময় জানো নি? আল্লাহু আকবার কইতায়। ইখান ই যে হুকুম যেটা, ই হুকুমটা বাস্তবায়ন অইতো তুমি যে সময় আল্লার সামনে খাড়া অইয়া নমাজ শুরু করতায়, তে তুমার রবর নাম লইয়া তকবির দেও। তে আমরার রবর নাম কিতা? আল্লাহ। তো আল্লার নামে একটা তকবির দেও। আল্লাহু আকবার। অউ বেটায় নমাজ পড়ো আর বেটিয়ে নমাজ পড়ো, নমাজ শুরু করতে সময় কিতা কওয়া লাগে? আল্লাহু আকবার। ইটা আল্লায় কোরআনুল করিমর দ্বারা ফরজ করিয়া দিছইন। আমরার মসজিদর মেসাবে হিকাইছইন তকবিরে তহরিমা। মেসাবে হিকাইছইন না নি? কিতা হিকাইছইন? তকবিরে তহরিমা। অউ আল্লাহ রব্বুল আলামিনে কোরআনুল করিমো আমরারে হুকুম দিয়া কইছইন, আমি আল্লায় তুমার তানরে হুকুম দিলাম, তুমার তানর রবর নাম লইয়া তকবির দেও, আল্লাহু আকবার। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে হিকাইলা, কইলা, "উম্মত, যে সময় নমাজ শুরু করতে সময় আল্লাহু আকবার কইয়া নমাজ শুরু করতায়।" নবীয়ে ফরমাইন, "আমি যেলা আত তুলা মারি, আমি যেলা আত বান্ধি, অলা তুমি তাইনও লগে অইয়া আতখান তুলা মারিয়া বান্ধিলাইও।" এর বাদে কিতা? আমরার রাজানো আরো 10 মিনিট বাকি, লড়ইন না যেন। অজুর দরকার অইলে দেখুয়া। এখন আমরা কিতা করতাম? বলে, আমরা যেহেতু আল্লাহু আকবার কইয়া নমাজ শুরু করি দিছি না নি, এবলা আমরা কিতা করতাম? বলে, আল্লাহ রব্বুল আলামিনে তান কুরআনুল করিমো আমরারে হিকাই দিছইন, "ফাসাব্বিহ বিহামদি রাব্বিকা ওয়া কুম মিনাস সাজিদিন, ওয়াবুদ রাব্বাকা হাত্তা ইয়াতিয়াকাল ইয়াকিন।" আমরার রবে আমরারে হিকাইছইন, কইছইন, "তুমার রবর নামর তসবি পড়ো আর হামদ করো, তসবি পড়ো আর হামদ করো।" অউ এখন কিলা করতাম? অউ নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হিকাই দিলা, আমরা হকলে হিকিছি। কউক্কা একবার, "সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকা ইসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক।" আল্লাহ রব্বুল আলামিনে কইন, "তুমার রবর নামর প্রশংসা করো, তুমার রবর নামর তসবি পড়ো। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকা ইসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক।" অইগেছে না নি? এবলা কিতা অইতো? বলে, এবলা কোরআন পড়িতায়। এবলা কিতা অইতো? কোরআন পড়িতায়। এবলা কিতা অইতো? কউক্কা। কোরআন পড়িতায়। কোরআন পড়তে অইলে আমার আল্লাহ রব্বুল আলামিনে আমরারে কোরআনর ভিতরে একটা বাইন দিয়া দিছইন, "ওয়া ইযা ক্বারাআতাল কুরআনা ফাস্তাইয বিল্লাহি মিনাশ শাইতানির রাজিম।" যখন কোরআন পড়তায় লাগবায়, অভিশপ্ত মলউন শয়তান থাকিয়া আল্লাহর গেছে হকলে আশ্রয় লও। কও হকলে, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" কিতা পড়িতায়? কোরআন। আমার আল্লাহ রব্বুল আলামিনে কইন, কোরআন যে পড়িতায়, ইলা পড়লে অইতো নায়, পড়িবার আগে তুমার রবর নাম লইয়া শুরু করো। ইকরা বিসমি রাব্বিকাল্লাযী খালাক। যে আর রবে তুমারে পয়দা করছইন, সৃষ্টি করছইন, অউ রবর নাম লইয়া পড়া আরম্ভ করো। তে নাম কিলা লইতায়? বলে, "ইন্নাহু মিন সুলাইমানা ওয়া ইন্নাহু বিসমিল্লাহির রাহমানির রাহিম।" আউযুবিল্লাহ পড়িতায়, বিসমিল্লাহও পড়িতায়। ই সবক আমরা কিয়ত পাইছি? খেয়াল করিও, সবক আমরা কিয়ত পাইছি? এর আগে সুবহানাকাও পড়িতায়, তসবি পড়িতায়, হামদ করতায়, অউ সবক কিয়ত পাইছি? অউ আমি শুরু করলাম, বলে, আমিও যা কইমু, আপনাইন্তরে কোরআন দিয়া কইমু। কেননা আল্লায় কইয়া দিছইন, মানষরে কুন্তা ওয়াজ করো যুদি, তে কোরআন দি করিও। তে আমি এর বারা যাইবার সুযোগ আছে নি? থুড়া সামনে বাড়ি। এখন আপনে সূরা ফাতিহা পড়িছইন, নায় নি? সূরা ফাতিহা পড়িছইন। সূরা ফাতিহা পড়ার বাদে শেষ অইগেলে কিতা করতা? কউক্কা আমিন। শেষ অইলে কিতা করতা? আমিন। আমিন কওয়ার বাদে আপনে যুদি কুনু সূরা পড়ইন, কি আয়াত পড়ইন, তে অখনাইন পড়িতা। কুনখান পড়িতা? আমার আল্লাহ রব্বুল আলামিনে আরোকটা নোটিশ দিয়া কইলা, "ফাকরাউ মা তায়াসসারা মিনাল কুরআন।" তুমি যেখান পড়িলে আসান অয়, যেখান পারো অখান পড়ো। কউক্কা আলহামদুলিল্লাহ। যুদি আল্লাহ তাআলায় কইতা বুলে সূরা বাকারা পড়া লাগবো, তে কইলে আমিও ফেল। আল্লায় ইতা কইলা না। আল্লায় কইলা, "তুমি যেখান পারো অখান পড়ো।" আমি আপনারারে জিগাই, আরাআইতাল্লাযী, ইন্না আতাইনা, কুল হু আল্লাহ, কুল ইয়া, ইতা পাইন তো? তো আপনে যেখান পাইন অখান পড়ি লউক্কা, যেখান পাইন অখান পড়ি লউক্কা। পড়া উড়ার বাদে এখন আপনার কেরাত শেষ অইগেছে, এখন আপনে কিতা করতা? বুলে, এখন আপনে ওয়ারকাউ, এখন রুকু করতা। কিতা করতা? রুকু করতা। রুকু কিলা করইন? বুলে, উন্দা অইয়া, আটুত ধরিয়া, শরীররে অর্ধনমিত করিয়া, কোমরে পিঠে মাথায় বরাবর করিয়া, আটুত ধরিয়া উন্দা থাকইন। হিনো কিতা করতায়? বুলে, ইনো কিতা করতায়? নবীয়ে বউত্তা করছইন। আর এর বাদে কোরআনুল করিমর এক আয়াত নাজিল অইগেছেগি, "ফাসাব্বিহ বিসমি রাব্বিকাল আযীম।" আয়াত কিতা নাজিল অইছে? "ফাসাব্বিহ বিসমি রাব্বিকাল আযীম।" তুমার রব্বে আজিমর নামর তসবি পড়ো, রব্বে আজিমর নামর তসবি পড়ো। অউ এবলা আপনে আমি কিলা পড়িতাম? অউ আয়াত নাজিল অওয়ার বাদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, "اجعلوها في ركوعكم।" রব্বে আজিমর তসবিরে রুকুত লাগাও। কও, "سبحان ربي العظيم، سبحان ربي العظيم، سبحان ربي العظيم।" সবক কই পাইলাম? অউ বলেন তো আমি আপনারে বুঝাইতাম। আরো এক দুখান টুকরা কইয়া তো আজান দিমু। এখন আপনে রুকু শেষ নায়নি, ইমাম সাবর লগেও পড়ইলেও রুকুর তসবিহ শেষ অইগেছে। এখন ইমাম সাবে যুদি জমাতে পড়াইন, তে তাইন কইন, "سمع الله لمن حمده।" আর আমরা একলা একলা পড়িলে আমরা নিজে নিজে কই, কই না নি? কিতা কই? "سمع الله لمن حمده।" এর বাদে খাড়া অবস্থায় আমরা কিতা কই? "ربنا لك الحمد।" ই রব কে? এর বাদে আল্লাহ রব্বুল আলামিনর কুরআনর বিধান অইলো, "واسجدوا", এখন সইজদা করো। এখন আমরা কিতা করতাম? সইজদা যাইতাম। এখন সইজদা কিলা করিন আমরা কেউ জানি না। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে দেখাই দিলা, আমরা পয়লা দুইও আঁটু লামাইতাম, আত লামাইতাম, নাক কানো রাখতাম, কপাল কানো রাখতাম, কিলা আমরার আত রাখতাম, নবী হকলতা আমরারে দেখাইয়া দিলা। হিনো গিয়া অলা কিতা করতাম? বুলে, হিনো গিয়া কিতা করতায়? জানো না, জানার কথা নায়। কুরআনুল করিম খুলিয়া দেখো, রব্বুল আলামিনে কইছইন, "سبح اسم ربك الأعلى", তুমার রব্বে আলার তসবিহ পড়ো। রব্বে আলা কে? রব্বে আলা কে? এখন রব্বে আলার তসবিহ কিলা? বুলে, হকলে কও, "سبحان ربي الأعلى، سبحان ربي الأعلى، سبحان ربي الأعلى।" অউ যে কয়েকটা টুকরা আমি আপনাইন্তরে কইলাম, প্রত্যেকটা টুকরা আমরা সবক কান তনে পাইছি। এরলাগি আমরার ওয়াজর আলোচ্য বিষয় কিতা অইতো? কুরআন অইতো। ওয়াজর সিলেবাস কিতা অইতো? কিন্তু দুঃখজনক অইলেও সত্য, আমরা অনেক ক্ষেত্রে এর থাকি কিতা অইছি, বারইয়া গেছিগি, যে কারণে আমরার লাগি কুরআন যে পরিমাণ হেদায়ত আমরারে দিতো আছিল, কুরআনর যে পরিমাণ আপনার প্রভাব আমরার মাঝে পড়তো আছিল, ইটা পড়ের না। তার কারণ আমরা আসল বিষয় থাকি হরি গেছি গিয়া। আল্লাহ তাবারক ওয়া তাআলায় আমরা হকলরে তৌফিক দেউক, আমরা যেন ফিরিয়া কুরআনের সেই হেদায়তরে পরিপূর্ণভাবে গ্রহণ করিয়া জীবনে আমরা বাস্তবায়ন করতাম পারি, আমরার ইমান আকিদারে, আমরার আমলগুলিরে আমরা যেন কুরআন ভিত্তিক করতাম পারি, আমরার সমস্ত জিন্দেগিরে যেন আমরা কুরআনর লাইটে চালাইতাম পারি। রব্বুল আলামিনে আমরারে তৌফিক দেউক। আরো একটা কথা কইয়া দেই, অউ কথাটা মনো রাখইন যেন, শেষ কথা যেটা আইজকুর আমার আলোচনার। এবাদত বন্দেগি করতে, এবাদত বন্দেগি করতে, এবাদত বন্দেগি করতাম, এর একটা ভিত্তি থাকতো, আর ভিত্তিটা অইতো সুন্নত। ভিত্তিটা কিতা অইতো? সুন্নত। যে কুনু আমরা এবাদত করতে অইলে ইখানো আমরা কিতা তুকাইতাম? কউক্কা। সুন্নত তুকাইতাম। যে কুনু এবাদত করতে অইলে কিতা তুকাইতাম? সুন্নত তুকাইতাম। ইখান সুন্নত কিলা অখান দেখতাম। আর দুনিয়াবি কায় কারবার যেটা আছে, দুনিয়াবি বিষয় যেটা আছে, ইতাত তুকাইতাম হালাল আর হারাম। দুনিয়াবি বিষয় কিতা তুকাইতাম? হালাল আর হারাম। সবসময় আমরা হারাম তনে বাঁচিয়া হালাল দিয়া আমরার জীবনর উপকরণ গ্রহণ করতাম। আর এবাদত বন্দেগি করতে সুন্নতর পাবন্দ অইয়া সুন্নতর ভিত্তিতে করতাম। এই দুইটা কথা যুদি আমরা করতাম পারি, ইনশাআল্লাহ দুনিয়া এবং আখিরাত আমরার কামিয়াব। আল্লাহ রাব্বুল আলামিনে আমরা হকলরে কবুল করুক, তৌফিক দেউক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আমার ভাই আব্দুল মতিন সাহেব তান মা বাবার মাগফিরাতর লাগি। الله أكبر، الله أكبر، الله. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. الله